자, 잡고 양쪽으로. 일본. 아이고. 코스로 들어갔다고 또. 야, 신부 왜 왔다? 사람아. 야, 충우 형이 제일 밀었대 앞에서 진짜. 나만 줘, 나만 줘. 예. 아이고, 아이고. 아이고, 두 분이서 하세요, 먼저. 이거 바로 돈 내야 돼. 내한테 맞춰. 에이. 차라리 위에서 이렇게. 굉장히 신기한 거야. 진짜 많아요. 난 낮으면 있잖아. 다 될 줄 알았는데 차라리 난 높게 차라리 이게 나아. 차라리 그 한쪽이. 난 눈물에 이긴다 이긴다. 뭔다고 생각을 해. 어떤 생각이야. 이거 쭉 안전성으로 처음에는 그래 시작을 해야 돼. 야, 이거 몇 부야? 5부. 그거 안 해요, 이거. 파악을 하셨네. 형이 그건데, 형이 아니라. 깨갖고. 와, 쌍콘데. 오른발인데. 우리 형님은 그렇게 조건 안 해도 상타고 진짜 잘해. 편하게 오른발. 제 구멍. 야, 그러니까 20년은 상대편 구멍만 파악하고 살았어. 아이고. 내 거야. 서울로 나오세요. 나왔다, 씨. 왼발 여기. 옛날 같으면 빵빵 찼는데 말이야. 안녕하세요. 알았어. 괜찮아. 빨리 기다려요. 알았습니다. 수아 받아라.
아이고 왜 이러냐. 딱 좋아야 되네. 아니 지금도 안 되니. 나도 그러네. 야 진짜 여자친구. 그래 잘한다. 여기 있으면 되냐? 이거 안돼 왜 글러줘? 당황하지 마세요. 당황하지 마세요. 아, 형아 있어, 똑바로야. 오케이 해봐봐. 아이고 지금 또 한다 아직. 알지? 다 똑같지. 세상에 전부 내가 안 아, 우리 정은 안 돼. 내가 할수 있는데. 아니 내 보고 왜 그래? 아이, 볼 눌러줘야지, 이거 하고. 테니스에 볼 몰라. 양식분이 하지 마, 맞잖아. 가다가 떨어져, 공이 힘이 없다고. 입에 떡. 이 아줌마가 진짜 웃긴 여자야. 좋다. 욕을 하는데 우리는 양쪽 싸움이 줘도 구멍이잖아. 배우는 느낌인데 혼자서 맨날 눈앞에서 해. 야, 뒤로. 통. 맨날 해. 그렇지. 얘 되네. 정신 아닌데. 이거 봐. 나이스 위.
고생이 잘 만들어. 그렇지. 네가 잘한 거야. 네가 잘한 거야. 내용이 안 떨어지면 바로 해야 돼. 예상은 뭐였어? 우리 하나 다듬어 가고 있어요. 그렇지, 잘한다. 가게 가게. 됐어, 넌 잘하고 있어. 우리가 한걸 오는 게 아니고 영문을 있잖아. 영문을 아닌데 나 다른 건 말이 잘하게 잘 써가지고 근데 이 양반이 마침 살다 온 사람이라 그걸 읽고 결정을 해주는 게 안 돼가지고 이거 하나 잘 키고 있어 지금 봐봐. 그렇지, 너 잘하고 있어. 그래서 좋아요. 오늘에 그 얘기를 했대. 그거는 다 이잖아요. 맞아요. 공을 맞았다 안 오고 두 명이서 잘하고 있어. 목표야. 룰은 이제 알겠지. 바깥에서 딱 바깥에 나가는 거 바로 가야지. 왼쪽만 따다가 그래. 오 뒀어. 빨리 좀 해주세요. 이 사람을 찾는다. 이거 미쳤나? 네모 안에 오, 상대 포지. 너무 잘 죽였어. 오호. 오호. 그 소리 야간 치는 사람이 없구라니까. 이거 어때? 우리 여기 봐라. 치킨은 같이 배우면 나겠다. 좋다. 나와야지. 있어. 그냥이서. 나이스야. 그죠. 나이스야. 그 앱을 깔아야 되는데. 둘 중에 넘길 거야 아니면 여기다 튕겨줄 거야. 세 번만 연기하니까. 여보. 나이스. 그렇지. 얘는 잘하고 있어. 차잖아. 늦어. 왼발. 현장이 늦어. 옛날이라고 믿으니까. 진짜 좋았어요. 에이씨. 아웃.
소리 났다. 그지? 몇 개입니까? 아우. 저기 차이 안 나. 잡아와. 괜찮아. 괜찮아. 아. 살이 너무 먹었다. 아, 거의 안 하겠다. 아니, 적국이 한국에 나오고 3일짜리 만나. 말해야지, 형님은. 오이 그만 붙어 있는데. 뭐하니는. 자자, 저쪽에, 저쪽에. 잠깐만. 몸은 내 몸으로 와도 그냥 발만 들어주면 돼. 경고 받아요. 잡아. 나이스. 자, 14. 반칙, 반칙. 기억 나와요, 빨리. 왜 때려? 내가 토스하라고 때려. 자, 시원하게 사. 자, 브레이브! 예. 아, 보인다. 됐어. 다시 빠져도 차고 와. 다시 빠져도. 그렇지. 다시 빠져도 돼. 오케이, 오케이. 제일 싫은 게 됐어. 얘가 괜찮아. 됐어. 형이 뭘 토스를 올려드리지. 어우, 자세가 못 잡으셨는데. 그렇지, 오른발. 집중력. 됐어, 잘했어. 갈 거야. 오, 잘된다. 하나. 바로. 아, 끝까지 봐야지. 아, 집에 좀 가자고, 빨리 집에. 여기에 4명 왔는데. 아니, 집에 갈 때 이게 이래. 그렇지, 잘했어. 아사! 승웅형이다. 시작 승웅형이다. 됐어. 내가 최근적으로 네, 형. 나이스! 왼발! 아, 얘는 하나 끝나고 채로 붙여. 아, 이 나갔어. 잘했어. 싸웠어. 됐어.
야야야 일로 해야지 저 공룡아. 그렇죠. 됐어. 아이고 아이고. 됐어. 너 잘했어. 말이네. 어 나이스 나이스. 자, 차고 와요. 안녕하세요. 그렇지. 너네는 서로 서로 배웠죠. 네, 선생님 바로. 다 따라갔어. 다 따라갔어. 오케이 오케이. 저쪽. 왼발 오른쪽이야. 오케이. 어이 사람 그 대가리 동점. 여기 있어. 형, 오케이. 너무 멋지다. 상황을 플레이 하는 거야. 오케이. 자, 니도 저도 구멍이라 생각해. 잘해. 나이스. 형님. 커피 체인지 없어. 형님, 바로. 오케이. 바로 계속. 이 새끼야. 아니야, 삼세트. 아니야, 너 오늘 왕감하가 되는 거야. 자, 오케이. 자, 왕감아. 나이스. 자,
자, 자. 오케이. 오케이, 온다. 나이스, 잘했어. 아! 오케이. 저쪽. 있어. 뭐 하려고 했어? 뭐 하려고 했어? 나랑 누님 안 쳤어. 뭐 하려고 다가 여기 맞추려고 맞아, 내가 뭐 하려고 다가 아, 웃겨. 야, 따라가. 못 따라가. 나이스. 형님. 넘기지 안 넘기고. 넘기라고 했는데 안 넘어갔어. 자, 잠깐만. 오케이, 잘한다. 그렇지. 자, 공 보고. 좋아, 형님 좋아하는 거. 아, 내가 봐라. 나갔다 왔나? 발 따랐어. 아니 모르세요. 그래서 야, 능정이 왔다. 능정이 왔다. 자, 잘했어. 아니 지금 좀 많이 나갔어요. 간다라, 구멍아. 있어. 잘한다. 갑자기 잘한다, 쟤도. 아, 이거 빨리. 됐어. 오케이, 잘했어. 너. 나가야, 너는. 또 잘한다, 이제. 오케이. 아유 나왔어요. 미리 쫓가는 건 뭐. 야, 됐다. 오케이, 잘했어. 세게 받았다. 좋아. 잘했어. 아주 잘하고 있어. 자, 화이팅. 나이스. 오. 자, 남쪽 분발하고. 온다. 딱 좋아요. 오른발이잖아. 야. 자, 안가마. 나이스. 온다. 오케이, 형님. 형님은 돼. 나이스. 시키기만 해. 나도 죄송하겠는데. 좀 나이스 그냥. 아, 잘했습니다. 너무 잘했다. 야, 김방아야, 잘했다. 자, 전팀들 5,000원씩 학생 제외. 어이씨, 좋은데.